tongthoktwi, chajaktwi, light weight ni kwbangma rangchakni manwi tubui phaikha. O offer o tongnai 25% off rangchakni making charges o, tei diamond o tongnai 100% off diamond ni making charges o. Teibo tongnai diamond paithani o bumper lucky draw aro tinta diamond ni ring, tei diamond ni exhibition bo tongnai. Akshay Tritiya ni bagwi joto lukurokno phaina bagwi kobokjao. Hambai. Hambai. শ্যাম সুন্দর কোম্পানি জুয়েলার্স, শুভ অক্ষয় তৃতীয়া, 22শে এপ্রিল থেকে 3রা মে 2025। আসুন, বেছে নিন আপনার মনের মতন অক্ষয় জৌলুসের প্রতীক। 410 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 100% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়, mega lucky draw, তিনটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা, গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো সোনার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, রূপোর মুদ্রা ও রূপোর সামগ্রী, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। যে কোনো দোকান থেকে কেনা হলমার্ক গয়নার পরিবর্তে 100% সোনার মূল্যে নতুন গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, শুভ অক্ষয় তৃতীয়া, 22শে এপ্রিল থেকে 3রা মে 2025। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা, পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। Maybe it's in the place where it all began. In the quiet journeys. In the extra miles. In the plans that pave the path. In the sweat after reps after reps. In the passion that drives you. In the trophies, the glories, the stories. Maybe greatness starts somewhere deeper. Within the mark you leave wherever you've walked. Within the legacy that echoes through time. When greatness lies within, it's rare, it's platinum. The MS Dhoni Signature Edition. Jewelry crafted in rare platinum for men of platinum. Maybe it's in the place where it all began. In the quiet journeys. In the extra miles. In the plans that pave the path. In the sweat after reps after reps. In the passion that drives you. In the trophies, the glories, the stories. Maybe greatness starts somewhere deeper. Within the mark you leave wherever you've walked. Within the legacy that echoes through time. When greatness lies within, it's rare, it's platinum. The MS Dhoni Signature Edition. Jewelry crafted in rare platinum for men of platinum. আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও গ্রহরত্নের মূল্যে 20% ছাড়, 100% এক্সচেঞ্জ ভ্যালু পুরনো সোনার গয়নায়। মেগা ড্রতে রয়েছে তিনটি স্কুটি, প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া ও উদয়পুর। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Haino hai khoroksa hamjwkno hor soksai bwtharnani chaitokha bwsai. Patimung Rajakhor Agulini Bati Abhinagar amchaio. Paithago a hamjwkno twlangjakha Rajakhor Agulini GB sakham nogo. Sangrongsulo South Tripura hangkorni DM Mohammad Sajid P salsani bagwi Sabrum bwkhaste berai nainani thangkha. A jorao bini logio tongkha South Tripura hangkorni achukphang Deepak Dotto, Sabrumni SDM Shibjyoti Dotto, DCM Roton Das no khobwi tei kubun adongrok. Haino Rajakhor Agulio online service Uber ni bisingtwi malkhung sonairokno traffic police kasumani koktwma kasui phaikha. A patimungno rwgwino sangrong salo Uber ni bisingtwi auto malkhung sonairok deputation yapharlaikha Rajakhor Agulini Uber tangnogo. Sangrong salo Raj Bhavan o Gujarat tai Maharashtra ni Diwas sal palaijakha. Manjakha hasteni hastepha Indra Sena Reddy Nalano khobwi tei kubun adongrok. Sangrong salo Mare Haduk tei Pagla Bazar village ni sub center berai naikha MLA Ranjit Debbarma. A salo bini logio tongkha Tripura Mothani tei kubun adongrok. TBSE board ni kuchuk madhyamik amjokmungo first division manwi buma buphani imangno kupulung khlaikha kwrwi nukhungni khoroksa sajwk Yapri Debbarma. Abo bai nukhungni borokrokni bisingo nukjakha khatungmung tei tongthokmung. Tabuk koktwma sukrubwi. Sangrong salo hasteni montri okra Professor Doctor Manik Saha kaisa pandani bisingtwi transparent recruitment policy no rwgwino job naharo hwnwi samani kokno sangrong salo kaisa kokthum panda khlai o kokni phirokmung rwkha kebengnai bodolni ojama Jitendra Chowdhury. Laithangnai salo hasteni montri okra Professor Doctor Manik Saha teacher recruitment ni pandao kok sanani thangwi tabukni haphang hwnkhe transparent recruitment policy no rwgwino job naharo tei kwcham haphang hwnkhe party tangnogo job offers rio hwnwi samani kokno sangrong salo kaisa pandani bisingtwi a kokni phirokmung rwkha kebengnai bodolni ojama Jitendra Chowdhury. A salo BJP haphangno sejawi dalbidal koklam sawi khwnarokha kebengnai bodolni ojama Jitendra Chowdhury. দিয়েছেন বিধানসভাতে বিভিন্ন দপ্তরে। এমনি আমরা এই man power ডিপার্টমেন্টকে তার কাছে উত্তর চাইলে বলে উত্তর সংগ্রহাধীন, এরা উত্তর দেয় না। কিন্তু আমাদের এমএলএরা খুব বুদ্ধি করে একটা একটা দপ্তর করে শূন্য পদ কত চেয়েছে, এটা যোগ করে দেখা গেল 51,000-এর বেশি শূন্য পদ বেরিয়েছে। তারপরও 18-19টা ডিপার্টমেন্টের কোনো তথ্য আসেনি। সে 18-19টা দপ্তর থেকে যে তথ্য আসে, এটা কোথায় গিয়ে দাঁড়াবে, একটু অনুমান করলেই যে আতঙ্ক ধরে যায় যে কত হাজার পোস্ট ভ্যাকান্সি। এক একটা দপ্তর তার মানে মঞ্জুরকৃত যে টোটাল পদ, তার অর্ধেকের বেশি খালি। তো সেগুলো তো পূরণ হচ্ছে না। প্রায় 20,000 শিক্ষক শিক্ষিকার পোস্ট খালি। আজকে অফার বিলি হয়েছে মাত্র 228টা। তো লজ্জা থাকা উচিত তাদের। ত্রিপুরা রাজ্যের মানুষের কাছে এই কথাগুলি বলার আগে সাতবার ভাবা উচিত যে এরকম যে অফার আবার মেলা, হাজার হাজার পোস্ট পাকিয়ে রেখে তুমি 228টা, এই মরুভূমির মধ্যে একটু জল ছিটিয়ে দিয়ে আবার তুমি বলো মেলা, স্বচ্ছতা দাবি করছে। আগে জবাব দিক, কি করে গ্রুপ ডি পোস্টে পশ্চিমবাংলা, আসামের ছেলেমেয়েরা চাকরি পায়? কি করে পিআরটিসি যাদের থাকে না, পশ্চিমবাংলার ছেলেমেয়েরা, এদের তো পিআরটিসি নেই স্বাভাবিকভাবেই। তার মানেটা কি? এটা জাল পিআরটিসি। এবং কদিন আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও গ্রহরত্নের মূল্যে। Khulumkha, ang Salomi Debbarma, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nainailayano tinini koktwma bokhorokrok. Hainai khoroksa hamjwkno hor soksai bwtharnani chaitokha bwsai. Patimung Rajakhor Agulini Bati Abhinagar amchaio. Paithago a hamjwkno twlangjakha Rajakhor Agulini GB sakhamnogo. Sangrongsalao South Tripura hangkorni DM Mohammad Sajid P salsani bagwi Sabrum bwkhaste berai nainani thangkha. A jorao bini logio tongkha South Tripura hangkorni achukphang Deepak Dotto, Sabrumni SDM Shibjyoti Dotto, DCM Roton Das no khobwi tei kubun adongrok. Haino Rajakhor Agulio online service Uber ni bisingtwi malkhung sonairokno traffic police kasumani koktwma kasui phaikha. A patimungno rwgwino sangrongsalo Uber ni bisingtwi auto malkhung sonairok deputation yapharlaikha Rajakhor Agulini Uber tangnogo. Sangrongsalo Raj Bhavan Gujarat tei Maharashtra ni Diwas sal palaijakha. Manjakha hasteni hastepha Indra Sena Reddy Nalano khobwi tei kubun adongrok. Sangrongsalo Mare Haduk tei Pagla Bazar village ni sub center berai naikha MLA Ranjit Debbarma. A salo bini logio tongkha Tripura Mothani tei kubun adongrok. TBSE board ni kuchuk madhyamik amjokmungo first division manwi buma buphani imangno kupulung khlaikha kwrwi nukhungni khoroksa sajwk Yapri Debbarma. Abo bai nukhungni borokrokni bisingo nukjakha khatungmung tei tongthokmung. Tabuk koktwma sukrubwi. Hainai khoroksa hamjwkno hor soksai bwtharnani chaitokha bwsai. Patimung Rajakhor Agulini Bati Abinagar amchaio. Paithago a hamjwkno twlangjakha Rajakhor Agulini GB sakham nogo. Patimungno tei hamjwkni buma sawi khwnarokha bwsajwkno puila kai hormani salbani yagulono bwsaini nokni kiphilwi phaimani hwnwi. Aboni yagulo Instagram twi hamjaklai tabuk bwsai Uday De bai kharwi thangmani hwnwi. Aboni yagulono nokni bororok bai tei aswk thangphai kwrwi hwnwi sakha. Haiphano kwchar kwcharo phekmungni manwi khwnwi chawi malaimani koktwma bo kasui phaikha. Abaikeno srang sal horo hwnkeno bihik bwsai kok banglaimani yagulo kerosene bwlwi hor soksawi rwjakha bwsai hwnwi saimankha. Aboni yagulono a hamjwk bumano phone khlaiwi sahorkha bwchamari bwsajwkno hor soksawi rwkha hwnwi. Abai patimungni koktwma mankheno patimung thaio thangwi sogwikha buma bupha. Paithago a hamjwkno twlangjakha Rajakhor Agulini GB sakham nogo. আমি শুনছি আমারে রাত্রে 12টার সময় ফোন করছে, ফোন করে কইছে, "মা, তুমি আয়ো, আমার শরীরে আগুন লাগাই দিছে।" আমি কইছি, "কেডা বাবা?" "ও তোমরা জামাই।" এরপর আমি সাথে, আমি কইছি, "আমি আইতাম না।" এরপর রাত্রে 3টার সময় আমি বিএম আইছি। বিএম থেকে বাড়িতে গেছি, বাড়িতে গিয়ে রান্না বাড়া সাইরা ভাত লই আইছি। এরপর মায়ে আমারে কইছে, আমি বাড়িতে গিয়ে চিন্তা করছি, স্টোভের থেকে আগুন লাগলে এক দূরে পুড়ে না। আমি আইয়া মারে জিজ্ঞাসি, আমার মেয়েরে, "মা, তুই আমার কাছে সত্যি করে ক যে স্টোভের থেকে আগুন লাগবে না, আমার মনে মানে না। তুই আমার কাছে ক, আমি কেউর কাছে কইতাম না।" যেহেতু আমার মায়ে আমারে কইছে এমন এমন ঘটনা, গাঁজা লইয়া প্রথম কাজে লাগছে, এরপর যে মাইরধর করছে, স্টোভের থেকে কেরোসিন ডাইল্লা, মেজবারে যে আগুন লেগে দিছে। আপনার মেয়ের যে বিয়ে হয়েছে, কতদিন হয়েছে? 1 বছর হয়েছে। আচ্ছা, কার সাথে বিয়ে হয়েছে? ওর নাম কি? ওর স্বামীর নাম কি? এমনি তো লাভ ম্যারেজ হয়েছে, আমি অন্যখানে মেয়ের বিয়ে দিচ্ছি, এরপর হে বিয়ে দিচ্ছে। নাম কি স্বামীর, যে স্বামী ঘটনা করছে? উদয়, উদয়। উদয় কি? দে। বাড়ি কোনখানে? তার ময়লাখোলা থেকে বাড়া। উনি কি নেশা টেশা এমনিতে করতো? এমনি আমি শুনছি, মেয়ের কাছ থেকে শুনছি, হ্যাঁ, নেশা করে, কুট্টা খা, নেশা জাতীয় জিনিস করে। আমার বাড়িতে একবার নেশা খাইয়া গেছে, এরপর আমি বইটা আমার পাড়াইছি। এই যে আপনি বুঝতে পারতো না। আপনি যে কইলেন, আমার মায়েরও বকছি, আমি জামাইরও বকছি। আপনি যে কইলেন মেয়ে অন্য অন্য বিয়ে দিয়েছেন, তারপরে হ্যাঁ নিয়ে আইছে, আপনি কার কাছে বিয়ে দিয়েছিলেন বা? আমি বিয়ে দিছি সরিলাম। হ্যাঁ। সরিলাম বিয়ে দিছি, এরপর যে আমার মেয়ে কইছে, আমি স্বামীর ঘরে যাইতাম না। এরপর যে 2.5 বছর আমার সামাজিকভাবে বিয়ে দিছিলেন? হ্যাঁ। কতদিনে আসছিল চলিলামে? ওই তো 2.5 লাখ টাকা গেছে, এরপর আপনি ওই সময় আইসা আর গেছে না। এখন আপনার মেয়ে তারপর কি ওই ছেলেটার সঙ্গে মানে গেছে? ওই ছেলেটার সঙ্গে? এটা কি মানে তাদের মানে ভালোবাসার সম্পর্ক আসলে বিয়ের আগে থেকেই না? বিয়ের আগের থেকে না, ইনস্টাগ্রামে 4 দিন কথা হয়েছে, 5 দিনের দিন আমি বহু বাধ্য করছি স্বামীর বাড়ি জানা, আমি অনেক কষ্ট করে বিয়ে দিছি, এমন রাগারাগি করণে মেয়ে আয় বসছে। কালকে রাত্রেবেলা 12টার সময় ফোন করছে, ফোন করার পর কয়, "বাবু, আমার পুড়া লাগছে।" কে কইছে? মায়া কইছে। "তুমি আয়ো, আমার কাছে ছোট বাচ্চা আছে।" আমি কই, "কেডা পুড়া লাগছে?" কয়, "উদয় আগুন লাগাই দিছে।" এর আমি ডাকলাম মানে উদয়, এর উদয় বলতে জামাই। জামাই। হ্যাঁ, তারপরে আবার ফোন করছে, তো বাবা আমার পুড়া লাগছে, তো জিবি আনতে। প্রথমে আইজিএম নিছে, আইজিএম থেকে রেফার করছে জিবি। কে নিছে? এটা বলে পুলিশের গাড়ি এনেছে। পুলিশের গাড়ি জিবি নিছে, আর বিএম নিছে পরে না, বিএম থেকে অ্যাম্বুলেন্স দিয়ে জিবি পাঠাইছে। তো এই যে আগুন দিছে, এর কারণটা কি? মানে মেয়ের মার আগুনটা বলতে তার আইজিএম থেকে সোনোগ্রাফির একটা কাগজ দিছে। সোনোগ্রাফির কাগজটা দেওয়ার পরে দিয়া কইছে তার সোনোগ্রাফি করতো। তা কালকা বলে এর হাজবেন্ড এর বলে 500 টাকা দিছে। 500 টাকা দেওয়ার বদলে আবার 500 টাকা নিছে গা। নিয়ে নেওয়ার পরে বলে কইছে, "তুমি আমারে দিছো, আমার ওজন আছে বা বড় ওজন আছে, সোনোগ্রাফি করার লেগে তুমি টাকাটা নিছো কি লেগে?" তো এই তুই বেশি কথা কইছিস, তুই বেশি কথা কইস না, তোর কেরোসিন ঢেলে ফিরালাম। তো হের শাশুড়ি, আমার হের শাশুড়ি, হের শাশুড়ি অন্য টাইপের। কইছে, হেরে কইছে, "তুমি যেন কোনো প্রেগনেন্ট অবস্থা, তুমি এই সময় হের দ্বারা ভালো মন্দ কিছু খাওয়ানোর খুঁজো না, হে পারছো না।" তখন হের শাশুড়ি আমি কইলাম, "বিয়াইন, এটা আপনি কিতা কন? কি অবস্থা, তো সবই মানে ভালো মন্দ খাইতেছে। তো উনি 500 টাকা লইয়া সেটা গেছে, ওরা গিয়ে সেটা মন্দ ডিনার টিনার করছে। তো সেটা দোকান থেকে 500 কেরোসিন আনছে, আনি সেটা ধান নাইটি মাইটি ডইলা দিছে, ডইলা দিয়া মেসের বাড়ি দিয়ে আগুন ধরা দিছে। জামাই কি কোনো ধরনের নেশা করতো? হ্যাঁ, জামাই এমনি মদও খায়, গাঁজাও খায়, প্লাস আপনি যদি কোনো লোকের, আমি তো জীবনে লইছি না, আমি সব ধরনের নেশা করে? হ্যাঁ, সব ধরনের, মানে, তাই না, সব ধরনের সব ওখানে শুনি শুনি। এমনিতে কি কাজ করে জামাই? এমনিতে কাজ করে বলতে এটা দেশে যারা পায়, করে। মেয়ের নাম কি? মেয়ের নাম হচ্ছে পুষ্পাঞ্জলি মালাকার। বাড়ি? বাড়ি হচ্ছে বট্টপুকুর। বিয়ে হয়েছে কতদিন হয়েছে? বিয়ে হয়েছে তো 6 মাস হবে। বিয়ে দিচ্ছেন কোনখানে? বিয়া তো এটা তো লাভ ম্যারেজ করে গেছে, আর আগে যেখানে বিয়া দিছিলাম চরিলাম। প্রথম সংসার কত দিনের আছে? প্রথম সংসার স্যার আপনার এই 2.5 দিন থেকে। Yang tei khaksa phaising patimungno tei teibo sai mankha hamjwk Sanjali Malakar bwsai Uday De bai Moila Khola amchaio bara tongo hwnwi. Paithak koktwma swijakmani jora tei a hamjwk tabuk jibwi sakham nogo sakna rwchagwi tongmani koktwma. Rajakhor Agulini simi Pranamni kokthum Chini Khorang. Sangrong salo South Tripura hangkorni DM Mohammad Sajid P salsani bagwi Sabrum bwkhaste berai nainani thangkha. A jorao bini logio tongkha South Tripura hangkorni achukphang Deepak Dotto, Sabrumni SDM Shibjyoti Dotto, DCM Roton Das no khobwi tei kubun adongrok. Sabrum hangkor berai naimani jorao a salo bwkhasteni Dalbidal Progressive Farm, Pukhiri tei 2024 bisio twi lomwi deramungo kwlaimani kainwi dam nobo berai naikha. A jorao twi lomwi deramungo kwlaikha hubar khwlainairok. Abo haikheno Thaibongbari tei Krishna Chandra Das tei Indranagar amchaini Biswajit Mojumdarni farm bo berai naikha. Aboni yagulo borokni naikolmungno twibo sajakha koklam tei borokni thinangno twibo dalbidal koklam sai khwna rwkha. Abono karwibo Monu twimani dam tei Feni twini dam no berai naikha. Abo haikheno a dam rokbo belai kheno deramungo kwlaikha hwnwi tei waisa kwtal khe swnamjaknani bagwi dagimung rwkha DM. I'm District Magistrate and Collector, माननीय सभाधिपति जी और जो जितने public representatives আছে, অফিসিয়ালস আছে, এসডিএম सबरूम है, बीडीओ सचंद है, एग्जीक्यूटिव इंजीनियर है, आरडी का है, वाटर रिसोर्स का, हम सब मिल के इसीलिए आया। माननीय honourable CM sir का आदेश है, अगला बारिश का सीज़न का पहले गतकाल जहाँ पे भी बन्ना हुआ, नुकसान हुआ, वो जगह डीएम और डिस्ट्रिक्ट एडमिनिस्ट्रेशन खुद जाके विजिट करके, लोगों से बात करके, उनकी समस्या क्या है वो सुन के, विभिन्न अधिकारी डिपार्टमेंट को आदेश देने के लिए, वो काज ताड़ाताड़ी करने के लिए और उसका मॉनिटरिंग करने के लिए, जो যতগুলো नुकसान हुआ, उनका कॉम्पेंसेशन पाइबा नहीं पाइबा, ये चेक करने के लिए और अगला वर्ष के लिए, अभी बारिश के लिए बांध का काम बहुत है, बाकी काम करना है, बस ये कैसे चल रहा है, काम ठीक चल रहा है, नहीं चल रहा है, ये सब देखने के लिए आया था। तो मोटा मोटी देख लिया, इधर दासपारा में और इधर जो सबरूम में जितना बांध है, जो देख लिया है, उनका मिट्टी वगैरह और बालू स्ट्रेंथन करने के लिए बोला है और 15 दिन में फास्ट ट्रैक में ये काम ख़त्म करने के लिए बोला है और 15 दिन পরে আমি আবার আইবো, follow up meeting रखेगा। और उसके साथ साथ जो बन्ना में जो कष्ट हुआ है, वो जो विलेजेस है, गांव में एडमिनिस्ट्रेटिव काम लगाने के लिए बीडीओ और एसडीएम को बोला है। उनको जो नुकसान हुआ है वो सुन के और क्या उनको immediate relief government दिया है, उसके साथ में और क्या दे सकते हैं, वो भी हम करके सब जो पॉसिबल है सब दे देंगे। इससे एक मैसेज हम देना चाहता हूँ, डिस्ट्रिक्ट एडमिनिस्ट्रेशन और राज्य गवर्नमेंट आपके साथ है, मिलके काम करेंगे। आपका जो भी मुश्किलें, दिक्कत है, उसमें गवर्नमेंट साथ में है और मिलके इसका रिव्यू करके अच्छा डेवलपमेंट साउथ त्रिपुरा में इंश्योर करेंगे। इसीलिए विजिट है। हम आने के बाद हम भी खुश हैं, अच्छा फीडबैक मिला है और बहुत सारे अच्छा डिसीजंस भी किया है बांध का काम जल्दी करने के लिए, लोगों को सपोर्ट देने के लिए। और एक दो फार्मर का खेती भी हम विजिट किया। साउथ त्रिपुरा में अच्छे अच्छे ভালো model, progressive modern farmer है, उन लोग को भी स्टेट गवर्नमेंट का विभिन्न डिपार्टमेंट থেকে बहुत हेल्प मिला है और বেশি हेल्प फ्यूचर में मिलेगा। और हमारा माननीय प्रधानमंत्री जी का और मुख्यमंत्री जी का, स्टेट गवर्नमेंट का भी एक मेन गोल है doubling farmers income. Farmer का इनकम जितना ज़्यादा कर सकते हैं, उसके लिए की की सुविधा दे सकते हैं, उसका भी चर्चा हुआ। तो सारे डिपार्टमेंट को बोल के जितना फार्मर है और हमारा एफपीओ है, farmer producer organisation है, उनका इनकम बढ़ाने का स्पेशल एक फोकस करके हम एक मिशन मोड में करेंगे। ठीक है, धन्यवाद। A salo South Tripura hangkorni DM Mohammad Sajid P ni logio manjakha South Tripura hangkorni achukphang Deepak Dotto, Sabroom ni SDM Shibjyoti Dotto, DCM Roton Das no khobwi tei kubun adongrok. Bureau Report, Chini Khorang. Haino Rajakhor Agulio online service Uber ni bisingtwi malkhung sonairokno traffic police kasumani koktwma kasawi phaikha. A patimungno rwgwino sangrong salo Uber ni bisingtwi auto malkhung sonairok deputation yapharlaikha Rajakhor Agulini Uber tangnogo. Patimungno tei koktwmani bisingtwi sai mankha Uber online service ni bagwi registration khlaimani jorao borokni thani driving license tei Aadhaar card tei insurance simi naharjago hwnwi. Aro o road permit ni bagwini mungsa document naharjakya hwnwi sakha. Aboni yagulo borok Uber service ni bisingtwi malkhung soi tongmani hwnwi. A bai kheno jora jorao hakchal hakchal thangkha hwnkhe jwngjalo klainani nango hwnwi sakha auto malkhungni driver rok. Abono karwibo railway station, airport abo hai thairogo thangkha hwnkhe teibo jwngjalo klainani nango hwnwi sakha auto malkhung sonairok. Abo hai kheno traffic bedekni naikolmung bai auto malkhung soi manliya hwnwi khadujakmani kok sakha Uber service o auto malkhung sonairok. আপনারা দ্বারস্থ হয়েছি, আমরা সব দিক দিয়ে আমরা আজকে মানে সাহায্যহীন। আমরা কোনো সদুত্তর, কোনো সঠিক পথ আমরা দেখতে পারতেছি না এই জায়গাটার মধ্যে দাঁড়িয়েছি। আমরা অনেক জায়গাতে হেনস্থা হই, আমরা এয়ারপোর্টে আমরা হেনস্থা হই, রেলওয়ে স্টেশনে গেলে আমরা হেনস্থা হই। তারপরে আমরা মুখ বুজে আমরা অনেক স্যাক্রিফাইস করে আমরা জীবিকা নির্বাহ করি। আমরা সকাল থেকে রাত্র পর্যন্ত আমরা রোডে থাকতেছি, যথেষ্ট চেষ্টা করি আমরা পরিবারটারে। আমরা পরিবার থেকে আরম্ভ করে গাড়ি ফিনান্স থেকে আরম্ভ করে সব কিছু আমরা এটার সাথে জড়িত। তো আমরা তো কোনো উপায় না পাই আমরা শর্ট পারমিটে আমরা গাড়ি নিতে লাগছে। তো শর্ট পারমিটে গাড়ি নিয়ে দেখেন, এখন আমার গাড়ি শালবাগান গান্ধীগ্রাম, শালবাগান নরসিংগড় ভায়া গান্ধীগ্রাম, এতটুকু ডিস্টেন্সের মধ্যে কতগুলি গাড়ি, এটার মধ্যে যদি এখন আমরা শুধু ওই রোডটা পারপাস করে যদি চালাই, আমার গাড়ির গ্যাসের টাকা কই, আমার গাড়ির ইএমআই কই, আমার নিজের পারিবারিক খরচা কই, আমার নিজের ব্যক্তিগত খরচাটা আমি বাদই দিলাম। হ্যাঁ, তো ওই জায়গার মধ্যে দাঁড়ায় দেখেন, আমরা বিগত 4 দিন, 5 দিন, 6 দিন ধরে আমরা এরকম হেনস্থা হইতেছি। আমরা এখন এটার একটা মানে সরকারের কাছে আমরা একটা অনুরোধ, আমরা একটা সঠিক মানে একটা আমরা যেমন পরিবার নিয়ে মানে একটু চলতে পারি, আমরা যে উপার্জন করতেছি এটা দিয়ে আমি মানে এটা কইতাম না যে আমরা একদম রাজার মতো জীবন কাটাইতেছি, এটা না। ন্যূনতম যতটুকু আমরা দরকার ততটুকু আমরা কাটাইতে পারতেছি। এবং প্যাসেঞ্জারও আমরা যারা মানে ইয়ে করতেছি, কারুর প্যাসেঞ্জার আমরা নিতেছি না যে ওই গাড়িতে উঠবেন না, আমার গাড়িতে আসেন, আমার গাড়ি এরকম, এরকম আমরা করি না। আমার কাছে অনলাইনে বুকিং আসে, আমরা অ্যাকসেপ্ট করি, যদি মনে করি যে এটা সুটেবল আমরার লেগে অ্যাকসেপ্ট করা, অ্যাকসেপ্ট করি, আমরা যাই, গিয়ে as per location আমরা প্যাসেঞ্জার ড্রপ করে যাই। এটা আমরা অনেক দূরেও যাই, আমরা রাত্র 10টা বাজে আমরা অনেক সময় মান্দায় যাই, খুমলুং যাই, বরকাঠাল যাই। রাত্র 11টার সময় আমি নিজে পার্সোনালি আমি বরকাঠাল গেছি রাত্র 11টার সময়। তো ওই জায়গার মধ্যে দাঁড়ায় আমরা দেখেন এখন আজকে 4 দিন ধরে আমরা বওয়া, 5 দিন ধরে আমরা বওয়া। তা আমরা তো ফিনান্স আছে, এটাও তো মানতো না, তারাও তো মানতো না যে আমরা এই সমস্যার সম্মুখীন হইতেছি। পরিবারের দায়ভার আছে, তো ওই দায়ভারটা তো আমরা অস্বীকার করতে পারতাম না। মানে আপনারা সরকারের দ্বারা আমরা অনুরোধ, একটা অনুরোধ যেমন যে অনলাইন যেন আমরা অতদিন ধরে জড়িত আছি, হঠাৎ করে আমরা যেমন আমরা যখন অনলাইনে জয়েন করি, তখন আমরার কাছে শুধু উবেরে যখন আমরা জয়েন করি, তখন শুধু গাড়ির রেজিস্ট্রেশন, গাড়ির driving licence and insurance, এই তিনটা ডকুমেন্টসের উপর বেস করে আমরা আগরতলা শহরে আমরা উবেরে জয়েন করছি। তার এলস কোনো ডকুমেন্টস আমরার কাছে আর চাওয়া হয়েছে না। তো আমরাও তো জয়েন করছি এবং এটা দিয়ে আমরা পরিবার নির্ভর। এখন হঠাৎ করে যদি আমরার উপরে এরকম একটা সমস্যা তৈরি হয়, আমরা এখন কোন রাস্তায় যাব? জীবিকাটা কীভাবে নির্বাহ করব? আমরা তো জীবিকা নির্বাহ করে আমরা চলতে হইব। শিক্ষিত আমি, আমার কোয়ালিফিকেশন, আমি নিজে ব্যক্তিগতভাবে হোটেল ম্যানেজমেন্টে গ্র্যাজুয়েশন, কিন্তু আমি অটো চালাইতেছি। এখানে অনেকে আছে। হ্যাঁ, অনেকে এখানে শিক্ষিত, অনেকে, ম্যাক্সিমাম সবাই এখানে শিক্ষিত। Aboni yagulo Rajakhor Agulini Ramnagar Bani Bidya School ganani Uber tangnogo thangwi kaisa deputation yapharlaikha. Aboni yagulono a tangnokni operation manager saka abono twi koklam sajaknai hwnwi. Actually দুইটা সিস্টেমে হয়। একটা হচ্ছে অর্গানিক। অর্গানিক মানে আপনারা নিজের মোবাইলের মধ্যে অ্যাপস আছে উবেরের অ্যাপ, ওইখানে আপলোড করলে অ্যাকাউন্ট অ্যাক্টিভ হয়ে যায়। আর সেকেন্ড হচ্ছে অনবোর্ডিং পয়েন্ট দুইটা আছে, একটা রামনগর আর একটা আপনার রাজধানী হোটেলের পাশে। ওইখানে গেলে লোক থাকে, তারা ডকুমেন্টস কালেক্ট করে অ্যাকাউন্ট অ্যাক্টিভ করে দেয়। এটা হচ্ছে মানে সিস্টেম। ট্রাফিকের সাথে আপনারা কিভাবে টাই আপ হয়েছে? Tie up বলতে অ্যাকচুয়ালি মানে তারা যে এই নিউজটা আমি আজকে পাইছি, তারা সবাই আমারে কইছে যে এমন এমন ব্যাপার, তো আমি তার থেকে একটা লিখিত রাখছি কি সমস্যা হইতেছে। আজকে তো বন্ধ অফিস, তো কালকে পরশু আমরা প্ল্যান করছি আমরা সব কিছু দেখুম, লিগ্যাল ইললিগ্যাল কি কি আছে, এটার উপরে ডিপেন্ড করে আমরা কথা কমু। ট্রাফিক ডিপার্টমেন্টের লগে আমরা কথা কইয়া তারা কি সলিউশন দেয় বা কোনো সাজেশন দেয়, ওইটার উপরে কথা কইয়া নেক্সট টাইম মানে কিভাবে তার সুবিধা হইব ওইটা আমরা পামু আর কি। এখন অবধি তো কোনো কিছু কইতে পারতাম না। আমরা ট্রাই করুম যাতে একটা সলিউশন হয়। লাইসেন্সের ব্যাপারে আপনারা কি কি বিষয়টা নিয়ে এটা এমনি মানে কি কি মানে কাগজপত্র তারা কি নিয়ে আসে এরা, আপনারা তারা এই লাইসেন্সটা দেওয়া? আমরা কিভাবে অ্যাড হইছে আপনার সাথে, কি কি আমরা ডকুমেন্টস চাইছেন? না, ডকুমেন্টস চার পাঁচটা লাগে, আধার কার্ড লাগে, ড্রাইভিং লাইসেন্স লাগে, যে ড্রাইভার ওনার একটা ছবি লাগে, আর গাড়ির রেজিস্ট্রেশন নাম্বার, বাস এইটুকু। ইয়ে নাই না? না না, পারমিটের কোনো ম্যান্ডেটরি নাই। আচ্ছা, তো এটা ত্রিপুরাতে কিভাবে চালাইবে তাহলে তারা? কিভাবে চালাইবো? একটা কমার্শিয়াল অটোর মধ্যে পারমিট থাকে নরমালি, আবার কোন জায়গার পারমিট, কি পারমিট, ওইগুলা ডকুমেন্টস ম্যান্ডেটরি নাই উবেরে। কারণ এখন সব মানে গভর্নমেন্টও আমরা ইয়ে করতেছে, মানে কি কইতাম, আগ্রহ দিতেছে যে ইলেকট্রিক ফ্লিট করার লিগে, কারণ পলিউশনের লিগে একটা ভালো জিনিস। তো গভর্নমেন্টও চাইতেছে, আর উবের অল ইন্ডিয়ার মধ্যে ইলেকট্রিক ফ্লিট চালু হয়ে গেছে অলরেডি। তো ওইটার মধ্যে বেশি জোর হইতেছে। আর বাকি যারা ইলেকট্রিক বাদে অটো আছে, ওইটার পারমিটের যা যা মানে ইস্যু চলতেছে, ওইটা নিয়ে আমরা কথা বলবো গভর্নমেন্টের সাথে। আপনার নামটা? পরমেশ্বর সিনহা। আপনি উবেরের কি? আমি আগরতলার উবেরের as a operation manager আমি কাজ করতেছি। আমার এখানেও পাইবেন, প্লাস রাজধানী হোটেলেও পাইবেন। মানে ওই দুইটা সবসময় আমি থাকি ওই। Abai patimungno twiwi belai kheno khadujak laimani koklam saka auto malkhung sonairok. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Sangrong salo Raj Bhavan o Gujarat tai Maharashtra ni Diwas sal palaijakha. Manjakha hasteni hastepha Indra Sena Reddy Nalano khobwi tei kubun adongrok. Aswk puilano pandao manjaknai narwairokno lamjak sogwi naharjakha. Aboni yagulo jati kwthar musungwi pandano chengsawi rwkha pandao manjaknai narwairok. Aboni yagulo Raj Bhavan o Gujarat tei Maharashtra Diwas sal palaijakha. Asalni pandao kok sanani thangwi hastepha Indra Sena Reddy Nalo Gujarat tei Maharashtra ni art and culture no twi dal bidal nangkukmani koklam sawi khwnarwkha. Largest state of India as far as population is concerned. There are several celebrities from Gujarat as well as sports persons, politicians, leaders, freedom fighters, singers, industrialists, and many more. The economy of Gujarat, a state in western India, is the most industrialized in India, having the highest industrial output of any state in the Union. It has the highest exports of any Indian state. It leads in diverse industrial sectors such as chemicals, petrochemicals, dairy, drugs and pharmaceuticals, cement and ceramics, gems and jewellery, textiles and engineering. It has the highest electricity production and marine port cargo volume among all states in India. It also has significant agricultural production, with major agriculture produce of the state being cotton, groundnuts, dates and sugarcane, milk and milk products. Gujarat recorded the lowest unemployment rate in India. Let us remind ourselves of the fundamental truth: we are Indians first. Our states are like vibrant threads in the grand tapestry of Bharat. We must feel pride owning our state, but let us never forget that working for this Tripura state is working for India. Every effort we make strengthens the foundation of our entire country. Let us adopt the spirit of think national, act local. Let inspire this day to rise above narrow divides. For strong India needs strong states. Jai Gujarat, Jai Maharashtra, Jai Tripura, Jai Hind. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Sangrong salo Mari Haduk tei Pagla Bazar village ni sub center berai naikha MLA Ranjit Debbarma. A salo bini logio tongkha Tripura Mothani tei kubun adongrok. A salo sub center aswk sal kwdwkma jora romwi swnamwi phaijak phano inauguration khlaijakya wngwi tongmani bagwi a thaino berai naikha. A salo bini logio tongkha CMO Padmaram Jamatia tei Doctor Soila Debbarma tei amchaini lukurok. Mari Haduk tai Pagla Bazar bisingni sub center sal kolokma romwi omo khulokjak wng tongmano. Tini CMO sir tai chini Doctor Soila Debbarma soho khaiwi chwng amchaini chwng borom gwnang jotto elakani chini social worker no tei chwng bono visit khlaikha. Omono visit khaimani yagulo chwng nukha o amchaini lukurok sal kolokma oro sub center khulok kha khai sak hamni sep sap mana muchungjak tongmani. Kai chini CMO sir tini oro belai khai bini kaham uansukmani bisingtwi khai tai chwngbo nai tongmani, chwng oro jointly visit khlaikha, abo kaham. Hingkhe jaga gisti bo nijini omo bini jaga rimani, hingkhe omo dirgo din oro government bono onek kisu rina hinwi protishruti rimani, hingkhe omo chwng tabuk salai obono ekta somadhanni lama o chwng thangwi tongo, hingkhe omo datino khaijaknai o sub center o duitano o Mari Haduk bai chini o Paglabarini je sub center mo kisa repairing bo khaina nangnai, tei repairing khaimani poreno omono taratari khai omono inauguration khlai riwi mono chwng taratari khai chalu khainani ebong lukurokni hamarini sak hamni oro samung tangnani bagwi chwng chaitok lainai. Khwaini simi Biplomni kokthum, Chini Khorang. TBSE board ni kuchuk madhyamik amjokmungo first division manwi buma buphani imangno kupulung khlaikha kwrwi nukhungni khoroksa sajwk Yapri Debbarma. Abo bai nukhungni borokrokni bisingo nukjakha khatungmung tei tongthokmung. Pramod Nagar High Secondary School ni khoroksa rwngswrwngnai Yapri Debbarma TBSE board ni kuchuk madhyamik amjokmungo first division manwi pass khlaikha. Abo bai bini buma bupha tei nokni borokni bisingo nukjakha khatung tongthokmung. Phiyaba kwrwi nukhungni bagwi buma bupha bwsajwkno kaham khlaiwi swrwngmung rwnani bagwi haphangni thani chubachu sankha. Abo hai khe kaham result khlai nokni borokni bagwi kaisa khakchangmung rwkha Yapri Debbarma. কত নাম্বার পেয়েছো? আমি 358 নম্বর পেয়েছি। ফার্স্ট ডিভিশন পেয়েছো। তোমার সাবজেক্ট কি কি ছিল? English, Kokborok, education, pol science and history. কোন স্কুল থেকে তুমি? প্রমোদ নগর higher secondary school. এখন কি, মানে, কলেজে কি নিয়ে পড়াশোনা করবে? আমি ইংলিশ অনার্স নিয়ে পড়তে চাই কলেজে। তোমার বাবা কি পারবো? তোমার বাবা তো কাঠমিস্ত্রি। এখন যদি সরকার একটু সাহায্য করলে আমি আবার ভালো করে পড়তে পারবো কলেজেও, নাম্বার ভালো রাখতে পারবো আর কি। এই জায়গাটার নাম কি? এই জায়গাটার নাম জগাইবাড়ি। তুমি কি ছোটবেলার থেকে প্রমোদনগর স্কুলে পড়াশোনা করছো? হ্যাঁ, ক্লাস 1 থেকে। এমনি কোন কলেজে পড়াশোনা করতেছো? ফ্রেন্ড নি মেয়ে? ও, আমার মেয়ে। নাম কি? ইয়াপ্রি দেববর্মা আমার মেয়ে। হ্যাঁ, কি হয়েছে? আমার মেয়ে, চার মেয়ে। আমি গরিব মানুষ। তা আমি তো গরিব মানুষ, হে প্রাইভেট রাখিয়া পড়াইতে পারে না। কোনো মতে আমি মিস্ত্রি কাম করি, কোনো মতে একজন টিচার রাখিয়া, private master teacher রাখিয়া পড়াইতেছি। তো হ্যাঁ কি আবার মানে কোন ক্লাসে? 12-এর। কি রেজাল্ট দিছে? রেজাল্ট দিছে, ফার্স্ট ডিভিশন পাইয়া, প্রমোদনগর স্কুল থেকে। প্রমোদনগর স্কুল থেকে না? এখন কিতা নিয়া পড়বো? এখন ইংলিশ অনার্স রাখিয়া পড়বো। সরকারি যদি কিছু সাহায্য পায়, তাহলে পড়াইতেন পারবেন। আমিও গরিব মানুষ, জায়গা নাই, জমি নাই, এই কোনো মতে কাঠ মিস্ত্রি কাম কইরা, কোনো সময় কাম পায়, কোনো সময় কাম পায় না, এভাবে পড়াইছি। এখন যদি সরকারিভাবে কিছু সাহায্য পায়, তাহলে কলেজে পড়াইতেন পারবেন। কলেজে পড়াইতে পারবেন। আপনার নামটা কি? আমার নাম বীর কুমার দেববর্মা। এই জায়গাটার নাম? এই জায়গাটার নাম এটা জগাইবাড়ি। Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei haktorni koktwma tubui phai tongo lenglamani yagulo. Maybe it's in the place where it all began. In the quiet journeys. In the extra miles. In the plans that pave the path. In the sweat after reps after reps. In the passion that drives you. In the trophies, the glories, the stories. Maybe greatness starts somewhere deeper. Within the mark you leave wherever you've walked. Within the legacy that echoes through time. When greatness lies within, it's rare, it's platinum. The MS Dhoni Signature Edition. Jewelry crafted in rare platinum for men of platinum. আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা, পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও গ্রহরত্নের মূল্যে 20% ছাড়, 100% এক্সচেঞ্জ ভ্যালু পুরনো সোনার গয়নায়। মেগা ড্রতে রয়েছে তিনটি স্কুটি, প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া ও উদয়পুর। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Haino hai khoroksa hamjwkno hor soksai bwtharnani chaitokha bwsai. Patimung Rajakhor Agulini Bati Abhinagar amchaio. Paithago a hamjwkno twlangjakha Rajakhor Agulini GB sakhamnogo. Sangrong salo South Tripura hangkorni DM Mohammad Sajid P saljani bagwi Sabrum bwkhaste berai nainani thangkha. A jorao bini logio tongkha South Tripura hangkorni achukphang Deepak Dotto, Sabrumni SDM Shibjyoti Dotto, DCM Roton Das no khobwi tei kubun adongrok. Haino Rajakhor Agulio online service Uber ni bisingtwi malkhung sonairokno traffic police kasumani koktwma kasawi phaikha. A patimungno rwgwino sangrong salo Uber ni bisingtwi auto malkhung sonairok deputation yapharlaikha Rajakhor Agulini Uber tangnogo. Sangrong salo Raj Bhavan o Gujarat tei Maharashtra ni Diwas sal palaijakha. Manjakha hasteni hastepha Indra Sena Reddy Nalonno khobwi tei kubun adongrok. Sangrong salo Mare Haduk tei Pagla Bazar village ni sub center berai naikha MLA Ranjit Debbarma. A salo bini logio tongkha Tripura Mothani tei kubun adongrok. TBSE board ni kuchuk madhyamik amjokmungo first division manwi buma buphani imangno kupulung khlaikha kwrwi nukhungni khoroksa sajwk Yapri Debbarma. Abo bai nukhungni borokrokni bisingo nukjakha khatungmung tei tongthokmung. Tabuk koktwma sukrubwi. Sangrong salo hasteni montri okra Professor Doctor Manik Saha kaisa pandani bisingtwi transparent recruitment policy no rwgwi no job naharo hwnwi samani kokno sangrong salo kaisa kokthum panda khlai o kokni phirokmung rwkha kebengnai bodolni ojama Jitendra Chowdhury. Laithangnai salo hasteni montri okra Professor Doctor Manik Saha teacher recruitment ni pandao kok sanani thangwi tabukni haphang hwnkhe transparent recruitment policy no rwgwi no job naharo tei kwcham haphang hwnkhe party tangnogo job offers rio hwnwi samani kokno sangrong salo kaisa pandani bisingtwi a kokni phirokmung rwkha kebengnai bodolni ojama Jitendra Chowdhury. A salo BJP haphangno sejawi dalbidal koklam sawi khwnarokha kebengnai bodolni ojama Jitendra Chowdhury. দিয়েছেন বিধানসভাতে বিভিন্ন দপ্তরে। এমনি আমরা এই man power ডিপার্টমেন্টকে তার কাছে উত্তর চাইলে বলে উত্তর সংগ্রহাধীন, এরা উত্তর দেয় না। কিন্তু আমাদের এমএলএরা খুব বুদ্ধি করে একটা একটা দপ্তর করে শূন্য পদ কত চেয়েছে, এটা যোগ করে দেখা গেল 51,000-এর বেশি শূন্য পদ বেরিয়েছে। তারপরও 18-19টা ডিপার্টমেন্টের কোনো তথ্য আসেনি। সে 18-19টা দপ্তর থেকে যে তথ্য আসে, এটা কোথায় গিয়ে দাঁড়াবে, এটা একটু অনুমান করলেই যে আতঙ্ক ধরে যায় যে কত হাজার পোস্ট ভ্যাকান্সি। এক একটা দপ্তর তার মানে মঞ্জুরিকৃত যে টোটাল পদ, তার অর্ধেকের বেশি খালি। তো সেগুলো তো পূরণ হচ্ছে না। প্রায় 20,000 শিক্ষক শিক্ষিকার পোস্ট খালি। আজকে অফার বিলি হয়েছে মাত্র 228টা। তো লজ্জা থাকা উচিত তাদের। ত্রিপুরা রাজ্যের মানুষের কাছে এই কথাগুলি বলার আগে সাতবার ভাবা উচিত যে এরকম যে অফার, আবার মেলা, হাজার হাজার পোস্ট বাকি রেখে তুমি 228টা, এই মরুভূমির মধ্যে একটু জল ছিটিয়ে দিয়ে আবার তুমি বলো মেলা, স্বচ্ছতা দাবি করছে। আগে জবাব দিক, কি করে গ্রুপ ডি পোস্টে পশ্চিমবাংলা, আসামের ছেলেমেয়েরা চাকরি পায়? কি করে পিআরটিসি যাদের থাকে না, পশ্চিমবাংলার ছেলেমেয়েরা, এদের তো পিআরটিসি নেই স্বাভাবিকভাবেই। তার মানেটা কি? এটা জাল পিআরটিসি। এবং কদিন আগে এই সামাজিক মাধ্যমে, পত্রিকাতে বেরিয়েছে, কমলপুরে শাসক দলেরই নগর পঞ্চায়েতের সদস্য কদিন আগেও বিজেপির পতাকা নিয়ে হেঁটেছেন। সে ভদ্রমহিলা কবে ইন্টারভিউ দিয়েছেন কেউ জানে না। তাকে জিজ্ঞেস করছেন যুবক যুবতীরা, তিনি কারা দপ্তর না কোন দপ্তরে যেন পোশাক পরে, খাকি পোশাক পরে ডিউটি করছেন। যে বলছেন, "দিদি, আপনি তো সেদিনও আপনি এই কি বলে, নগর পঞ্চায়েতের সদস্য না পঞ্চায়েতের জানি, আপনি কবে ইন্টারভিউ দিয়েছেন বলতে পারছেন না, কবে ট্রেনিং দিয়েছেন বলতে পারছেন, ট্রেনিং দিচ্ছেন।" তো এর জবাব দিক। কাজেই যারা নিয়ম নীতি, রিক্রুটমেন্ট রুলস, এগুলাকে জলাঞ্জলি দিয়ে দিন দুপুরে সমস্ত জালিয়াতি করছে, এরা আঙ্গুল তুলছেন যে বিগত সরকারের সময়ের যে পার্টির অফিসে অফার বিলি করা হতো। কোথায়? একটা এরকম উদাহরণ দিক, একটা ঘটনা বলুক। এভাবে করে এই মিথ্যা দিয়ে সত্যকে ঢাকা যায় না। মিথ্যা দিয়ে ত্রিপুরা রাজ্যের বেকার যুবকরা আজকে ফুঁসছে, অর্ধলক্ষাধিক শূন্য পদ ফেলে রেখে আজকে সুশাসনের যারা বড়াই করছেন, আর এভাবে ছিটেফোঁটা চাকরি দিয়ে মেলার নামে সেখানে সমস্ত এই অসত্য তথ্য দিয়ে বাহবা কুড়াচ্ছেন, এগুলো দিয়ে যে বৈতরণী পার হওয়া যাবে না। কাজেই তাদের এই বক্তব্যের জবাব আমি এটুকুই বলবো। Rajakhor Aguli ni simi Pranam ni kokthum chini khorang. Sangrong salo juda juda assembly constituency ni schedule caste community ni lukurokno nogo thangwi borom yapharkha AMC ni mayor MLA Deepak Majumdar. Doctor B R Ambedkar ni achaimani salno rwgwi nok nogo thangwi assembly constituency schedule caste community ni lukurokno kha kaham yapharmani tang bwtang khlaiwi tongo AMC ni mayor MLA Deepak Majumdar. Aboni logi logino Doctor B R Ambedkar ni langmani kokno twiwi sawi khwnarokha AMC ni mayor MLA Deepak Majumdar. সংবিধান প্রণেতা ভারতরত্ন ডক্টর বি আর আম্বেদকরের 125তম জন্মবার্ষিকী উদযাপন উপলক্ষে আমাদের ভারতীয় জনতা পার্টি কেন্দ্রীয় এবং রাজ্য প্রদেশের পক্ষ থেকে বিভিন্ন কর্মসূচি গ্রহণ করা হয়েছে। তার মধ্যে আজকের একটা কর্মসূচি, যারা আমাদের এসসি সম্প্রদায়ের সঙ্গে যারা সুযোগ সুবিধা বা সরকারি বা আম্বেদকরের এই সংবিধান প্রণেতার মাধ্যমে যে অধিকার তারা পেয়েছেন, এখানে বিশিষ্ট ব্যক্তির সঙ্গে আমরা মত বিনিময় করার জন্য আজকের এই অনুষ্ঠান চলছে। আর টাউন বরদলি অন্তর্গত 16 নম্বর ওয়ার্ডে এই আমাদের এই বুথের উদ্যোগে, 6 নম্বর বুথের উদ্যোগে আজকে এখানে আমাদের বিশিষ্ট ব্যক্তিবর্গ আমি বলবো, দীর্ঘদিন ধরে পুলিশের বা উচ্চপদস্থ আধিকারিক, এসপি সাহেব ছিলেন, ট্রাফিকের সবাই চেনেন চিত্তরঞ্জন দাস মহোদয়। আমার সঙ্গে ব্যক্তিগত ভালো সম্পর্ক আছে এলাকায়। উনি খুব দায়িত্ব নিয়ে কাজ করেছেন, ওনার মিসেসও আছেন, আমাদের মহোদয় কাজ করতেন। তো শারীরিকভাবে আমরা সিদ্ধান্ত নিয়েছি যে ওয়ার্ডে প্রমিনেন্ট ব্যক্তিদের মধ্যে উনি একজন আমাদের পড়েন বিশিষ্ট ব্যক্তি, ওনার সঙ্গে একটু মত বিনিময় করেছি। আমরা চাইব যে দলের যে কর্মসূচি সেগুলি আমাদের মতামত নিয়েও আমরা কিছুটা যাতে কাজ করতে পারি সমাজের জন্য, বিশেষ করে এসসি সম্প্রদায়ের জন্য আম্বেদকর যেসব চিন্তা ভাবনা করেছিলেন, তিনি সমগ্র ভারতবর্ষের জন্য, সমস্ত জাতির জন্য করেছেন, কিন্তু এসসি সম্প্রদায় বিশেষ করে উনি যে ভূমিকা গ্রহণ করেছিলেন, সেই সুযোগ সুবিধাগুলি কতটা মানুষ পাচ্ছে আমাদের মোদীজির নেতৃত্বে এবং ডক্টর মানিক সাহার নেতৃত্বে সরকারের, সেটাই কিন্তু আমরা আজকে সবার সঙ্গে মত Rajakhor Aguli ni simi Pranam ni kokthum chini khorang. Sangrong salo CPM tangnogo International Worker Solidarity Sal palaijakha, manjakha kebenai bodolni ojama Jitendra Chaudhary no khobwi CPM bodolni tei kubun ojamarok. ইনকিলাব জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। ইনকিলাব জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। লাল পতাকা, লাল সালাম। লাল সালাম, লাল সালাম। লাল পতাকা, লাল সালাম। লাল সালাম, লাল সালাম। শ্রমিক সংহতি দিবস জিন্দাবাদ। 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 জয় মজদুর। ইনকিলাব। ইনকিলাব। Aswk CPIM ni bana tisawi pandano chengsawi rwjakha. A salo CPIM tangnogo International Worker Solidarity Sal palaijakha. Aboni yagulo kebengnai bodolni ojama Jitendra Chaudhary International Worker Solidarity no rwgwi dalbidal koklam sawi khwnarokha. আজ থেকে 139 বছর আগে, 1886 খ্রিস্টাব্দে, আমেরিকার শিকাগো শহরের হে মার্কেটে শ্রমিকদের তাদের যে আন্দোলন, 8 ঘন্টার কাজ, 8 ঘন্টা বিশ্রাম, 8 ঘন্টা বিনোদন, এই দাবিতে বহুদিন ধরে সেখানে আন্দোলন চলছিল। কিন্তু সেদিন তৎকালীন সরকারের পুলিশ এবং মালিকদের প্রতিনিধি তথা গুন্ডারা, তারা শান্তিপূর্ণভাবে শ্রমিকদের এই আন্দোলনের উপর ঝাঁপিয়ে পড়ে এবং গুলি করে সেই 1লা মে এবং তারপর আরও দুদিন তিন দিন ধরে সেখানে তাণ্ডব সেখানে চালায়। তো সেদিন শ্রমিকদেরকে ছত্রভঙ্গ করতে পারলেও সে আন্দোলনের নৈতিক জয় হয়। পরবর্তী সময়েতে শুধু তৎকালীন আমেরিকার সরকার না, সারা পৃথিবীতে সেই দাবি এটা এত জনপ্রিয় হয়েছিল, সারা পৃথিবীতে ছড়িয়ে পড়েছিল। 8 ঘন্টার কাজ, 8 ঘন্টার বিশ্রাম, 8 ঘন্টার বিনোদন, এটা সার্বজনীন স্বীকৃতি পায়। এ থেকে এই মে দিবসের সূত্রপাত এবং 1890 ইংরাজি থেকে সারা পৃথিবীতে আজকের দিনটি আন্তর্জাতিক শ্রমিক সংহতি দিবস হিসাবে পালিত হয়ে আসছে। তো আজকে আমরা যখন সেই ঘটনার 139 বছর পর আজকের এই দিনটি উদযাপন করছি সারা পৃথিবীব্যাপী, সমস্ত দেশের শ্রমিক শ্রেণীর প্রতিনিধিরা, পৃথিবী এখন যারা সেদিন অগাস্ট পাইসদের উপরে সে আক্রমণটা হেনেছিল, তাদেরই প্রতিভূরা আপাতভাবে শ্রমিকদের সে অধিকার কেড়ে নেওয়ার জন্য তারা প্রচণ্ডভাবে সেখানে চেষ্টা চালাচ্ছে। যেমন আমাদের দেশেও নরেন্দ্র মোদীর নেতৃত্বে বিজেপি সরকার কায়েম হওয়ার পর এই রাজ্যেও 2018 সালে বিজেপি সরকার এখানে মানে গঠিত হওয়ার পর 1লা মে এটা সরকারি ছুটির দিন, এই সরকারি ছুটির দিনটি এটাকে তারা এই আংশিক ছুটি তথা negotiable act. Rajakhor Agulini simi Omitni kokthum chini khorang. Tinini koktwma aswk jora twino, taibo haste hayung tei haktorni koktwma saimana bagwi choye naitongdi chini khorang. Khulumkha. Khulumkha joto Tripura hasteni lukurokno. Bisi borom borom no boisote senani kwcharo phaio Baba Goria. Baba Goria phaimani salno rwgwi Swarnakumar Jewellers bwkhaktwi joto lukurokno mala kaham tei hamjakma yaphaio. Baba Goria jotoni nukhungo maiphar kuphang kwlangwi hamya chaya twlangwi thango. Jai Baba Goria. 20% ছাড়, 100% এক্সচেঞ্জ ভ্যালু পুরনো সোনার গয়নায়। মেগা ড্রতে রয়েছে তিনটি স্কুটি, প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া ও উদয়পুর। আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফার।